家好，歡迎收睇 Flashing Joy 我 Rayma。今日終於輪到同大家睇 Sony Xperia M5。M 系列係中階嘅防水手機，但係今次 M5 其實已經去到旗艦級嘅規格，仲用埋雙玻璃面嘅設計添啦。終於係玻璃。咁但係上手嘅時間，佢個相機亦都係一個特點嚟嘅。事不宜遲，開始今日深入評測。今次 Xperia M5 設計風格同 M4 相若，但係雙玻璃面設計。冇錯，唔再係塑膠扮玻璃，而係真正嘅玻璃底蓋。加上繼續採用 Omni Balance 設計風格，令到 M5 感覺同 Z 系列嘅距離有縮窄。另外掩眼法嘅設計仍然喺度，扮晒有雙前置喇叭。事實上就係擺喺機身底側嘅單聲道喇叭。但係值得一提 ，IP68 防塵防水 ，USB 插頭以及 3.5mm headphone 插頭同樣冇防水蓋，同埋雙 SIM 卡以及 SD 卡插槽擺喺同一個防水蓋入面。但係就屬於真雙卡雙待，同時支援插 microSD 卡，就唔需要二選一。同埋 LED 提示燈擺喺機身左上角，細細粒。順帶一提，邊框用塑膠，只係四邊角落係不鏽鋼。不過金色同白色版本金屬感都強烈。唯一比較可惜係螢幕邊框比較粗，感覺缺少咗 Z 系列手機嗰份精緻同高階嘅感覺。不過 Overall M5 嘅做工質感已經去到旗艦級嘅水準。邊框嘅漆料真係呃得人以為係金屬。至於實際使用5寸 1080P 螢幕適合單手操作，另外繼續係 Sony 嘅界面比較接近公版 Android 界面，再加上自己嘅 Icons 風格，功能亦都同其他 Xperia 手機相若，包括可以喺 Recent App 版面開啟 Floating Window 功能。雖然可以喺 Play Store 下載更多插件，但都唔係完整 Apps 去運行，所以功能係有限制。另外喺電源控制版面有螢幕錄影功能。日常操作體驗流暢，搭載 Helio X18 核心處理器，最高時密 2.0GHz，3GB RAM、16GB ROM， 支援插 microSD card。另外2150萬像素主鏡頭，稍後再測。我哋先睇翻效能跑分同實際操作體驗。出奇係比起其他採用 Helio X10 嘅設備低分，出埋圖表就更加清晰，見到綠色嘅 M5 每一個跑分都有落後。不過跑分歸跑分，實際操作體驗都係非常流暢。簡單 gaming 絕對係冇 frame drops， 大型 3D 遊戲 Sport 8亦都可以用 high graphics 玩。見到 Helio X10 螢幕喺 1080P 螢幕嘅手機上都有較好嘅表現。如此一說 ，Xperia M5 仲屬唔屬於中階機呢？反而大家要關注發熱問題。完整玩完 Sport 8一鋪，機背右邊大概喺 Sony logo 附近嘅地方超過40度，因為比較接近中間部分，手容易接觸到，而呢一個溫度都屬於比較熱。嚟到相機部分，會係今次 Xperia M5 最大嘅亮點。除咗2150萬像素 ，M5 嘅鏡頭支援 Hybrid AF 混合式自動對焦，另外有5倍 Clear Zoom 效果，等間再睇。先講翻呢個 Hybrid AF， 速度真係非常之快，0.25秒，基本上一撳落去個 Camera Shutter 按鍵已經即刻對焦成功。相對比較可惜對焦快，但係撳落去之後同其他 Sony 手機一樣，係會窒一下先成像到張相。至於成像質素，最大印象係鋭利度高，但係恰到好處，未至於過分，反而係成張相感覺顏色鮮豔同埋非常清晰。我會形容喺日拍對比以往嘅 Sony 手機有比較大嘅進步，因為終於見到有細節，景深效果自然，另外熱紋地方都見到。另外我哋要再講一個5倍嘅 Clear Image Zoom， 其實骨子裏都仲係數碼變焦，呢一張係純粹用 crop 圖，其實見到雕塑嘅細節已經唔錯。而呢一張就係影嘅時間已經用5倍 zoom， 我哋再俾多張，今次分別更加明顯，得出結論係5倍 clear image zoom。其實喺細節保留上，比起直接 crop 圖係冇分別，但係如果影嘅時間直接 zoom， 雜訊會抑壓得比較好。另外夜拍好肯定咁講，佢嘅表現比起 Z3 Plus 更加好，光源尚可嘅地方油畫化終於有好大改善。作為中高階手機 ，M5 嘅相機係好大驚喜，主要係因為光源尚可嘅夜拍，終於見到有合理嘅雜訊，細節保留度比以往高太多。比較遺憾係容易出現眩光問題，好方便嘅功能啊！如果你係活躍於 Instagram 的話，但係正常人呢，咁你避免街燈啦要。去到極度苛刻環境，故態復萌，明顯油畫化。不過同 S6 已經唔再相差太遠啦，光亮度亦都可以做到平手，同 Note 5依然都仲係有一段距離。但係整體油畫化問題對比以往 Sony 手機已經有好大改善，
再加埋呢個 Hybrid AF 0.25秒對焦，剩翻最大弊端就係撳落 Camera Shutter 到影到相嘅遲緩。嚟到熒幕部分，今次 Xperia M5 終於升級到 1080P 嘅 IPS 熒幕，繼續係5吋同 M4 一樣。1080P 同720P 喺5吋熒幕上都足夠見到明顯分別，傾側亦都冇反白偏色問題，反而係某啲角度傾側漏光比較明顯，不過都要角度比較大先見到。喺一般角度使用下，黑色顯示比較全黑，以同級手機嚟講算有比較優勝嘅表現。另外，如果大家鍾意熒幕顯示顏色鮮豔、飽和度比較高，可以開啟 Bravia Engine 2。超生動模式就唔太建議開，因為太微精。而白平衡原生偏冷色調，輕微偏綠，不過都可以按照自己喜好後期再去調校返白平衡，所以就唔存在嚴重偏色問題。嚟到喇叭外放測試，繼續喺外觀設計上，熒幕頂框同底框扮晒有雙喇叭。事實上，真正嘅喇叭兩個都唔係，擺喺機身底側單聲道喇叭。音量同一般冇防水設計嘅手機相若，足夠大聲，音質高音都係清晰冇罩住嘅感覺，中低音略嫌係唔夠出力，但係整體層次分明，算係中上表現嘅喇叭。最後電池續航力測試，同一方法校到熒幕亮度最高，唔開聲效，用 WiFi 播放 FlashingDot YouTube 評測頻道4個鐘，2600 mAh 電池剩翻2%，同 C5 Ultra 相若，但係同 M4 就有比較遠嘅距離。但因為 Sony 手機熒幕亮度最高比較高，日常使用唔係校到最光去用，理論上續航力會有提升。整體2150萬像素主鏡頭，極度快速對焦同油畫化問題有改善。相機會係 Sony Xperia M5 最大嘅亮點，上手質感終於真係玻璃底蓋，對比 M4 有進步。有 Helio X10 處理器，有3GB RAM，亦都有 1080P Mon，16GB ROM 亦都支援插 microSD card。定價3698，預計9月上市。我會形容佢嘅角色同定位會似係 Sony 嘅 HTC One ME， 打住中高階市場，但係配有旗艦級規格，設計風格同做工亦都緊貼旗艦級。同 Z3 Plus 最大分別會係稍細嘅熒幕，較為粗嘅熒幕邊框，雙前置喇叭只係掩眼法，同埋相機越級挑戰成功。Xperia M5 深入評測去到呢度，如果大家有任何疑問，任何想更加深入了解地方，歡迎喺下面留言發問提出。另外，歡迎大家 subscribe 我哋嘅 channel， 去得到更多手機即時資訊、手機教學，包括未來更多新機評測。下面 description 位置有 Mobile Magazine 更多專業手機資訊嘅 link， 以及2條片俾大家點播。今日分享去到呢度，下次再見。